ఈ పక్షి పేరు షూబిల్. ఈ పక్షి ముట్టని చూస్తేనే షూ ఆకారంలో ఉంటుంది. ఈ ఆకారమే కాదండోయ్, సైజు కూడా 7.5 నుంచి 9 వరకు ఉంటుందంట. ఇది సుడాన్ నుంచి జాంబియా వరకు ఉన్న కొన్ని ప్రాంతాలలో కనబడుతుంది. ఇవి ప్రధానంగా చిత్తడి నేలలో కనిపిస్తాయి. వీటికి శక్తివంతమైన రెక్కలు, దృఢమైన ముక్కును కలిగి ఉంటుంది. ఇది లేత నీలిరంగులో కనిపిస్తుంది. దీని జీవితకాలం సుమారుగా 35 సంవత్సరాలు ఉంటుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ ఇంకా ఈ ఛానల్కు సబ్స్క్రైబ్ చేసుకోండి. మీ లైక్ ఇంకా ఈ ఛానల్కు సబ్స్క్రైబ్ చేసుకోవడం వలన మాకు మరిన్ని వీడియోలు చేయడానికి ప్రోత్సాహమిస్తుంది.